3명 중 1명은 소화불량 때문에 병원을 찾습니다. 생각보다 훨씬 많죠. 속 더부룩함, 명치 답답함, 조금만 먹어도 체하는 느낌. 많은 분들이 그냥 소화가 안 되는 거겠지 하고 넘깁니다. 하지만 소화불량은 위만의 문제가 아닐 수 있습니다. 위화장, 간과 담낭, 췌장, 심지어 심장 문제까지 소화불량처럼 나타날 수 있습니다. 특히 이런 경우라면 절대 참지 마세요. 체중이 이유 없이 줄면서 소화가 안 될 때, 검은 변, 혈변, 토혈이 동반될 때, 빈혈이 함께 나타날 때, 밤에 잠을 깰 정도로 복통이 심할 때, 40세 이상인데 내시경을 한 번도 안 해봤을 때, 복부에서 혹처럼 만져질 때, 턱이나 어깨로 퍼지는 흉통이 함께 있을 때, 이건 소화 문제가 아니라 검사가 필요한 신호입니다. 몸이 보내는 경고를 놓치지 마세요.